హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. హరే హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ ప్రణామాలు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతములో మనము 4వ స్కందము 12వ అధ్యాయం శ్రీమద్ భాగవతము 4వ స్కందంలోని 12వ అధ్యాయము, అందులో 19వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతం 4వ స్కందం 12వ అధ్యాయం 19వ శ్లోకం. సదర్శ విమానాగ్ర్యం సదర్శ విమానాగ్ర్యం సదర్శ విమానాగ్ర్యం నభసోవతరద్రువః నభసోవతరద్రువః నా చేతికి పాటిరు. ఎవరు మాట్లాడలేదు. నభసోవతరద్రువః విభ్రాజయ దశ దిశో విభ్రాజయ దశ దిశో విభ్రాజయ దశ దిశో రాకాపతిం వివోదితం రాకాపతిమివోదితం రాకాపతిమివోదితం
రాధాపతిమివోదితం సదదర్శ విమానాగ్ర్యం నభసోవతరద్రువః సదదర్శ విమానాగ్ర్యం నభసోవతరద్రువః असो अवताराद्रवः విభ్రాజయద్ దశ దిశో రాకాపతిమివోదితम् राकापतिमिवोदितम् విభ్రాజయద్ దశ దిశో రాకాపతిమివోదితम् సదదర్శ విమానాగ్ర్యం నభసోవతరద్రువః విభ్రాజయద్ దశ దిశో రాకాపతిమివోదితम् అనాగ్రం వసో రాకాపతిమివోదితం. చాముండేశ్వరి మాత. హరే కృష్ణ ప్రభు ప్రణామాలు. సదదర్శమివ విమానాగ్ర్యం నభసోపతరద్రువః విభ్రాజయద్దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రభు. మేనకా మాతాజీ, కిషన్ ప్రభు. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. సదదర్శ విమానాగ్ర్యం సభసోవతరద్రువః విప్రజాయద్దశదిశో రాకపతిమివోదితం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. కిషన్ ప్రభు. హరే కృష్ణ. ప్రణామాలు. శ్లోకమే కదా ప్రభుజీ? శ్లోకం చదువు, అనువాదం. శ్లోకం ప్రభు. శ్లోకం ప్రభు. సదదర్శ విమానాగ్రం సభసోవతరద్రువః విభ్రాజయద్దశ దిశో రాకాపతిమివోదితం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సదదర్శ విమానాగ్ర్యం నభసోవతరద్రువః విభ్రాజయద్దశ దిశో రాకాపతిమివోదితం. ధన్యవాదాలు ప్రభుజీ. విశాలవతి మాతాజీ, బాల సరస్వతి మాతాజీ. విశాలవతి మాతాజీ, బాల సరస్వతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సదదర్శ విమానాగ్ర్యం నభసోవతరద్రువః విభ్రాజయ దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాతది. సదర్శ విమానాగ్ర్యం నభసోవతరద్రువః విభ్రాజయద్దశ రాకాపతిమివోదితం. శ్రీనివాస సేవికా మాతాజీ, నరసింహదాస ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సదదర్శ విమానాగ్ర్యం సభసోవతరద్రువః విభ్రాజయద్దశ దిశో రాకాపతిమివోదితం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సదదర్శ విమానాగ్ర్యం నభసోవతరద్రువః విభ్రజయద్దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభు, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సదదర్శ విమానాగ్ర్యం నభసోవతరద్రువః
విభ్రాజయద్దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. సదదర్శ విమానాగ్ర్యం నభస్యో అవతార ధ్రువం విభ్రాజయ దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. నిర్మలా మాతాజీ, శివప్రియ దేవిదాస్ మాత. హరే కృష్ణ ప్రభుజీ. సదదర్శ విమానాగ్ర్యం నభసోవతర ధ్రువః విభ్రాజయద్ధస దిశో రాకాపతిమివోదితం. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ధన్యవాద ప్రణాం. సదదర్శ విమానాగ్ర్యం నభసోవతర ధ్రువః విభ్రజయ దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రభు. కోటేశ్వరి మాతాజీ, మంజరి భావ దేవిదాస్ మాత. హరే కృష్ణ ప్రభుజీ. సదదర్శ విమానాగ్ర్య నాగ్యరం సదర్శ విమానాగ్రం నభసోవతర ధ్రువః విభ్రాజయుద్ధ సదిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రణాం ప్రభుజీ. సదదర్శ విమానాగ్ర్యం నభసోవతర ధ్రువః విభ్రాజయ దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రణామం ప్రభు. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ. సదదర్శ విమానాగ్ర్యం నభసోవతరు ధ్రువః విభ్రాజయద్దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సదదర్శ విమానాగ్ర్యం నభసోవతర ధ్రువః విభ్రాజయద్దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ. పద్మిని వర దేవిదాస్ మాతాజీ. హరే కృష్ణ ప్రభు. ప్రణామం. సదదర్శ విమానాగ్రం నభసోవతర ధ్రువం విభ్రాజయద్దశ దిశో రాకాపతిమివోదితం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సూర్యప్రకాశ్ రావు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సదదర్శ విమానాగ్రం నభసో అవతారా ధ్రువః విభ్రాజయ దశ దిశో రాకాపతి వివోదితం. హరే కృష్ణ, ధన్యవాదాలు. అందరికీ. సో ఈరోజు ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యము చూద్దాము. సహా, అతడు, దదర్శ, గాంచెను, విమాన, ఒక విమానము, అగ్రియం, రమ్యమైనది, నభసః, ఆకాశము నుండి, అవతరత్, కిందికి దిగి అరుదించుటను, ధ్రువః, విభ్రాజయత్, ప్రకాశింపజేయుచు, దశ దిశః, 10 దిక్కులను, రాకాపతిం, పూర్ణచంద్రుడు, ఇవ, వలే, ఉదితం, గోచరించెను. భావం. ముక్తి లక్షణములు ప్రకటమైనంతనే
అతడు అతడు దశ దిశలను దశ దిశలను ప్రకాశింపజేయుచు ఒక రమ్యమైన విమానము రమ్యమైన విమానమును తేజోమయమగు పూర్ణ చంద్రబింబము పూర్ణ చంద్రబింబము దిగివచ్చుచున్నదాయన్నట్లు దిగివచ్చుచున్నదాయన్నట్లు ఆకాశము నుండి ఆకాశము నుండి కిందికి అరుదెంచుటను అరుదెంచుటను గాంచెను. సో భాష్యముపై శ్రీల ప్రభుపాదుల వారు నాకు కనిపిస్తుంది స్క్రీన్ కనిపిస్తుంది ప్రభుజీ. భాష్యం ప్రత్యక్ష జ్ఞానము, ప్రామాణికుల నుండి గ్రహించిన జ్ఞానము, దివ్య జ్ఞానము, ఇంద్రియాతీత జ్ఞానము, చివరగా ఆధ్యాత్మిక జ్ఞానము అనుచు ఆర్జిత జ్ఞానము వివిధ స్థాయిలలో నుండును. మనుజుడు అవరోహణ విధానమున ఆర్జిత జ్ఞానం స్థాయిని అతిశయించినప్పుడు శీఘ్రమే ఆధ్యాత్మిక స్థాయిలో నెలకొనును. భౌతిక భావనాయుతమగు జీవన స్థితి నుండి ముక్తుడైన కారణమున ధ్రువుడు ఆధ్యాత్మిక జ్ఞానంలో నెలకొని పూర్ణ చంద్రుని వలె దేదీప్యమానంగా నున్న దివ్య విమానమును చూడగలిగను. ప్రత్యక్ష పరోక్ష జ్ఞాన స్థితులలో ఇది సాధ్యము కాదు. అటువంటి జ్ఞానము దేవదేవుని ప్రత్యేక అనుగ్రహమై ఉన్నది. భక్తి యోగమున అనగా కృష్ణ భక్తి భావనలో క్రమముగా పురోగమించుచు మనుజుడు అట్టి జ్ఞానస్థితికి చేరగలడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఇది ఈరోజు ఈ శ్లోకం నాకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా మనకి ఇవ్వబడినటువంటి వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం ఏన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాదే పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరీ నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభాను
సుతే దేవి ప్రణమామి హరిప్రియే వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో హరే కృష్ణ. సో ధ్రువ మహారాజు యొక్క స్థితిని మనము ఇక్కడ చూస్తూ ఉన్నాం. సో వాస్తవానికి ఈ అధ్యాయము ధ్రువ మహారాజు భగవద్ధామమునకు ఎగుట కదా. సో మరి ఈ క్రమంలో మనము ఆ ధ్రువుడు మొదటగా భగవంతుని అనుగ్రహం మేరకు ఈ భూమండలాన్ని 36,000 సంవత్సరాలు పరిపాలించి తదుపరి అతడు మరి అదే సమయంలో భక్తిలో నిమగ్నమై ఉన్నటువంటి వైరాగ్యాన్ని వృద్ధి చెందించుకుంటూ అంతఃకరణ శుద్ధి పొంది అతడు అంటే ఆ బదరికాశ్రమానికి వెళ్ళి అక్కడ ఉన్నటువంటి శుద్ధమైనటువంటి జలాలలో స్నానము ఆచరించడము ద్వారా అతడు బాహ్యంగాను అంతర్గతంగాను అంతరీకరణ శుద్ధిని పొందినటువంటి అంశాలను మనము చూసాం. సో ఈ క్రమంలోనే ధ్రువుడు పూర్వపు శ్లోకాలలో ఆయన మరి మనసు భగవంతుని పైన కేంద్రీకరించి అంటే యోగ విధానంలో ఒక రకంగా అంతకుముందు చెప్పినట్లు అష్టాంగ యోగ విధానం ద్వారా మరి అతడు పరిపూర్ణంగా మనసును ఆ భగవానుని అర్చా విగ్రహ రూపం పైన కేంద్రీకరించి ఆ దేవదేవుణ్ణి ధ్యానిస్తూ సమాధి మగ్నుడైనటువంటి స్థితి. సో ఆ విధంగా దివ్యానందమైనటువంటి కారణంగా అతడు అష్ట సాత్విక వికారాలను ఆ భగవంతుని యొక్క భక్తియుత సేవలో అతడు పొందుతూ ఉన్నట్లుగా పూర్వపు శ్లోకంలో మనం చూసినటువంటిది. ఆ భగవంతుని యొక్క సేవలో అతడు దివ్యానంద కారణమున అతను నేత్రముల నుండి ఆనందాశ్రువులు జాలువారడము, హృదయము ద్రవించడము, దేహము కంపించడము, రోమాంచితమవ్వడము, ఆ విధంగా అతడు సమాధి మగ్నుడై ధ్రువుడు తన శారీరక అస్తిత్వమును పూర్తిగా మరిచి మరి శీఘ్రమే ఈ భవబంధన విముక్తుడు అయ్యాడు అనేటువంటిది మనము చూసినటువంటిది. సో ఆ విధంగా భగవంతుని యొక్క భక్తియుత సేవలలో నవవిధ భక్తి మార్గాలలో వాటిని ఆచరించి భక్తుడు ఆ విధంగా ముక్త స్థితిని పొందుతూ ఉండేటువంటి స్థితి ఏ విధంగా ముక్తిని పొందుతూ ఉంటాడు అనేటువంటిది ఇక్కడ ధ్రువుని యొక్క మనము ఈ ధ్రువ మహారాజు యొక్క చరిత్ర ద్వారా ఇక్కడ చూస్తూ ఉన్నటువంటి అంశాల ద్వారా మనము తెలుసుకునేది. సో ధ్రువుని యొక్క శారీరక లక్షణాలన్నీ ఇంతకుముందు వర్ణించినట్టుగా అతడు ఆధ్యాత్మిక జగత్తును చేరుటకు పూర్తిగా యోగ్యుడై ఉన్నటువంటిది మనకి తెలుస్తూ అంటే పూర్వశ్రీల ప్రభుపాదుల వారు మనకి వివరించినటువంటి అంశం. సో స్థూల సూక్ష్మ భేదములకు గల అంటే ఆ సూక్ష్మ దేహాలకు ఉండేటువంటి భేదాన్ని మనిషి అనుభూతి అయ్యేటువంటి విషయాన్ని కూడా స్వప్నంతో పోలుస్తూ చెప్పడము.
సో ఇక మరి ఇక్కడ పూర్వపు శ్లోకంలో ముక్తలింగ స్థితి అంటే ఎప్పుడైతే జీవుడు సూక్ష్మ శరీరం నుండి కూడా విడివడవలసి ఉంటుంది, మరి ఆ విధంగా విడివడినటువంటి స్థితే ముక్తలింగము అనబడును అంటూ శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి. సో ఇక ఈరోజు ఈ శ్లోకము మనకి ఆ ధ్రువుని యొక్క చరిత్రలో ఒక మహోన్నతమైనటువంటి మహత్తరమైనటువంటి సందర్భంగా అంటే ధ్రువ చరిత్రలోనే ఇది అత్యంత మహత్తరమైనటువంటి సందర్భాన్ని వర్ణిస్తూ ఉన్నటువంటి శ్లోకం ఇది. సదదర్శ విమానాగ్రియం నభసోవత అవతర ధ్రువః విభ్రాజయత్ దశ దిశో రాకాపతిం ఇవ ఉదితం. సో ఎప్పుడైతే ఆ ధ్రువుడి యొక్క శరీరం స్థితి అంటే శారీరక లక్షణాలు వర్ణనను బట్టి అతడు ముక్తి లక్షణాలు అతనిలో ప్రకటితమవ్వగా, ఎవరిలో? ధ్రువుడిలో ఆ ముక్తి లక్షణాలు ప్రకటితము కాగా దదర్శ అంటూ చెప్తున్నాం. అంటే అతడు చూశాడు. అతడు ఎవరు? ఇక్కడ ధ్రువుడు కాంచగలిగాడట. ఏంటది? విమాన ఆగ్రియం, అత్యుత్తమమైనటువంటి విమానమును, ఒక రమ్యమైనటువంటి విమానమును అతడు సదర్శ విమాన అగ్రియం. సో అతడు తన శారీరక పరిస్థితుల నుండి అంటే ముక్త స్థితిలోకి చేరుకున్న సందర్భంలో ఆ ధ్రువుడు చూశాడట ఒక అత్యుత్తమమైనటువంటి విమానాన్ని. ఎక్కడ నుంచి అది? నభసః అవతరత్. సో ఆకాశము నుండి దిగి వస్తూ ఉన్నటువంటి ఒక రమ్యమైనటువంటి, ఎలా ఉంది అంటే అది దశ దిశలను ప్రకాశింపచేస్తూ దాని యొక్క ప్రకాశింపచేస్తూ, అలాగే ఇక్కడ రాకాపతిం ఇవ ఉదితం అంటే పౌర్ణమి నాటి చంద్రుడు, పూర్ణచంద్రుడు, పౌర్ణమి నాటి చంద్రుడు వలె. పూర్ణచంద్రుడు అంటే మనకి పూర్ణచంద్రుడు ఎప్పుడు ఉంటాడు? పౌర్ణమి రోజు. ఆ పౌర్ణమి రోజు ఉదయిస్తూ ఉన్నటువంటి చంద్రుని వలె ఆకాశము నుండి దేదీప్యమానంగా వెలుగుతూ ఉన్నటువంటి, ప్రకాశం ఇస్తూ ఆకాశము నుండి దిగి వస్తూ ఉన్నటువంటి ఒక విమానాన్ని, రమ్యమైనటువంటి విమానాన్ని ఆ ధ్రువుడు దాంచగలిగాడు అనేది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ధ్రువ మహారాజు ఆకాశం నుండి దిగి వస్తూ ఉన్నటువంటి అద్భుతమైనటువంటి వైకుంఠ విమానం, ఇక్కడ పౌర్ణమి నాటి చంద్రుడి వలె కనిపించేటువంటి విమానాలు ఇవంటే అది ఆ వైకుంఠ నుండి, వైకుంఠ భట్లు, విష్ణు భట్లతో వచ్చేటువంటి అక్కడ అంటే ఆ వైకుంఠ అద్భుతమైనటువంటి వైకుంఠ విమానాన్ని అతడు చూసినటువంటి విషయం. సో అది పౌర్ణమి చంద్రుడు ఉదయించినట్లు 10 దిక్కులను, దశ దిక్కులను, 10 దిక్కులన్నింటినీ కూడా ప్రకాశింపజేస్తూ ఎంతో దేదీప్యమానంగా కనిపించినది అంటూ చెప్తున్నారు. సో ఈ శ్లోకంలో ముఖ్యంగా మనం చూస్తే ప్రధానమైనటువంటి సందేశము భక్తికి కలిగే ఫలితం ఇక్కడ. అంటే దివ్య దర్శనం అతనికి జరుగుతూ ఉన్నటువంటిది ధ్రువుడికి. సో మరి అది దేన్ని సూచిస్తుంది అంటే వైకుంఠ ప్రాప్తి సూచన. కానీ ఇక్కడ ధ్రువుడు వెళ్తున్నది వైకుంఠ లోకానికి కాదు, అతడికి భగవంతుని అనుగ్రహం ద్వారా ఆయనకి ప్రత్యేకమైనటువంటి లోకం ఏర్పాటు చేయబడుతుంది. సో అలాగే ఇక్కడ మరొక ఉపమానము, పౌర్ణమి నాటి చంద్రుడితో ఉపమానము
కూడా ఎందుకంటే పౌర్ణమి నాటి చంద్రుడు చీకట్లన్నింటినీ కూడా తొలగించి వేస్తుంది. రాత్రి కూడా మనకి ఎంతో ఆహ్లాదంగా పిండారబోసినట్టు అంటాం బయట, అలా ఉండేటువంటిది. సో మరి ఇక ఆ వెలుగు అంటే ఇక్కడ అన్ని దిక్కులను వెలుగు, దశ దిక్కులను అంటున్నారు. మనకు సాధారణంగా 4 దిక్కులు లేదా కాకపోతే పైన కింద కూడా కలిపేస్తే అష్ట దిక్కులు అంటాం, కానీ దశ దిక్కులు అని చెప్తున్నారు ఇప్పుడు ఇక్కడ. సో ఆ దశ దిక్కులను ప్రకాశింపు చేస్తుంది అంటే ఆ ప్రకాశం ఇక్కడ దేనితో ఉపమానంగా చేసుకోవచ్చు అంటే ఆ భక్తుడి యొక్క ప్రకాశంగా, భక్తి వలన కలిగేటువంటి భక్తుడి యొక్క భక్తుని యొక్క మహిమ అట్లాంటిది అని చెప్పుకోవచ్చు. దశ దిశ విభ్రాజా, ఇక్కడ విభ్రాజాత్ చెప్తూ ఉన్నటువంటిది. సో కాబట్టి భక్తుని యొక్క మహిమ అనేటువంటిది అది ఒక్కడికే వ్యక్తిగతం కాదు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నట్టు. సో భక్తి ఫలితంగా అతడు దివ్య దర్శనం, ఎందుకంటే అంతకుముందే చిన్నతనంలోనే ధ్రువుడు అత్యున్నతమైనటువంటి భక్తిని సాధించి స్వయంగా భగవంతుని మరి దర్శించుకున్నటువంటి వాడు. ఇప్పుడు మరి స్వయంగా భగవంతుని దూతలు వచ్చి అతన్ని, మనం ఇంకా ముందు ఉన్నది కానీ ఇక మనం అది రివ్యూ చేసుకుంటే ఆ దూతలు, భగవంతుని యొక్క దూతలు వచ్చి విమానాన్ని, దూతలతో వస్తున్నటువంటి విమానాన్ని ఆయన దర్శించుకున్నాడు. అంటే ఇదే శుద్ధ భక్తి యొక్క గొప్పతనాన్ని మనకి తెలియజేస్తూ ఉన్నటువంటిది. సో అది సాధారణమైనటువంటి విమానం కాదు, వైకుంఠ లోకానికి తీసుకువెళ్ళే దివ్య విమానం. కానీ ధ్రువుడు వైకుంఠానికి కాదు వెళ్తుంది. సో కాకపోతే ఇది ఆ విమానం వచ్చిందంటే మళ్ళీ భౌతిక లోకానికి రాడు, వైకుంఠ లోకాలకు పోనివాడు మళ్ళీ భౌతికానికి వస్తాడు, కానీ మళ్ళీ ఇక్కడ అతను భౌతికానికి వచ్చేటువంటి అవకాశం లేదు. సో ముఖ్యంగా మనకి అంతకు ముందు అంశాలలాగా ధ్రువుని యొక్క వైరాగ్యము, రాజ్యాన్ని త్యాగం చేయడము, అలాగే భగవంతుని యొక్క స్మరణ, ఆ లీలత, దాని యొక్క మరి ఆ అష్టాంగము భక్తి యోగము సమన్వయం చేసుకుని అతడు మరి ఆ వైకుంఠ లోకాలను, విష్ణుదూతల యొక్క దర్శనం కూడా జరుగుతుంది. ఎలా అంటే వారు అంతా కూడా చతుర్భుజులుగా ఉన్నటువంటిది, అదంతా కూడా ముందు ముందు మనం చూస్తాం. సో ఇంకా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణను మనం చూస్తే ఇక్కడ ముఖ్యంగా ఇందులో భక్తి యొక్క శక్తి మనం చూస్తూ ఉన్నట్టు. చిన్న బాలుడుగా అయినటువంటి ధ్రువుడు భక్తి ద్వారా శాశ్వతమైనటువంటి స్థితిని పొందినటువంటి పరిస్థితి అతనికి. ఎందుకంటే అతడు ఇప్పుడు చేసింది కాదు, పూర్వపు దాని బాలుడుగా ఉన్నప్పుడు అతడు పొందినటువంటి స్థితే మనకి ఇక్కడ మనం చూస్తూ ఉన్నటువంటి అంశాలు. సో అంటే అప్పుడు చేసుకున్నటువంటి దాని యొక్క ఫలంగా ఇప్పుడు అతడు కంటిన్యూషన్ కొనసాగింపుగా జరుగుతూ ఉన్నప్పుడు. సో ఇక్కడ ధ్రువుడు మృత్యువును జయించినటువంటి వాడుగా ఇక్కడ చెప్పబడుతుంది. ఎందుకంటే సూక్ష్మ శరీరాన్ని కూడా వదిలాడు కనుక ముక్తితోనే సూక్ష్మ శరీరం, మనకి సాధారణంగా ఈ భౌతిక జగత్తులో మరణంతో స్థూల శరీరము వదిలేయగా సూక్ష్మ శరీరము అనేటువంటిది ముక్తి జరిగినప్పుడు. సో అంటే ఇప్పుడు అతను ముక్త స్థితిలో ఉన్నటువంటి మోక్షానికి అత్యున్నతమైనటువంటి సూచనగా సో మరి జరుగుతూ ఉన్నటువంటిది. ఆయనకి ఒక ప్రత్యేక లోకము, దాని గురించి కూడా అంతకుముందు చూసాము, మరొకసారి చూద్దాం. సో అయితే ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క వివరణల ప్రకారంగా మనకి ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి అంశాలలో ముఖ్యంగా ప్రత్యక్ష జ్ఞానము, ప్రామాణికుల నుండి గ్రహించిన జ్ఞానము, దివ్య జ్ఞానము, ఇంద్రియాతీత జ్ఞానము, చివరగా ఆధ్యాత్మిక జ్ఞానము అంటూ ఆర్జిత జ్ఞానాలను ఆయన, అంటే మనం ఆర్జించుకునేటువంటి ఈ దేహాన్ని పొందిన మానవుడు, ఈ దేహం జీవుడు, ముఖ్యంగా మానవ జన్మ పొందినటువంటి వాడు, అన్నిట్లో కూడా కొన్ని ప్రత్యక్ష జ్ఞానాలు ఉండేవి. సో కొన్ని మానవుడికే సాధ్యమయ్యేటువంటి ఉంటాయి కనుక మాట్లాడుతుంటారు. సో ప్రత్యక్ష జ్ఞానము అంటే మన యొక్క ఇంద్రియాల ద్వారా ప్రత్యక్షంగా మనం చూడగలిగేటువంటి జ్ఞానము. మనం దర్శించుకోవాలి అంటే దర్శనం అంటే చూడడం ఒక్కటే కదా, కళ్ళతోనే కాదు. సో ఏంటి ప్రత్యక్ష జ్ఞానం, ఎలా వస్తుంది ప్రత్యక్ష జ్ఞానం అంటే కొన్నిటిని మనం మన కళ్ళతో చూడడం ద్వారా, అలాగే మన చెవులతో వినడం ద్వారా,
మన ముక్కుతో వాసన చూడడం ద్వారా, మన నాలుకతో రుచి చూడడము, చర్మంతో స్పర్శ, ఎండాకాలం ఇప్పుడు ఎండ కదా, కొద్దిసేపు ఫ్యాన్ ఇదైంది అనుకోండి ఇక్కడ ఇబ్బందిగా అనిపిస్తూ ఉంటుంది, అంటే జరిగేటువంటి ఇలా. సో అగ్ని వేడి స్పర్శ ద్వారా తెలుస్తుంది, సూర్యుడి యొక్క ప్రకాశం చూపు ద్వారా. అయితే ఈ ప్రత్యక్ష జ్ఞానం ఏదైతే ఉందో ఇది మరి హరే కృష్ణ, ఇది పూర్ణమా అసంపూర్ణమా, తప్పు ఉన్నదా లేక తప్పులు లేనటువంటి జ్ఞానమా? మరి ప్రత్యక్ష జ్ఞానం ప్రత్యక్షంగా చూస్తూ ఉన్నటువంటిది కదా. హరే కృష్ణ, హ్యాండ్స్ రేజ్ చేయండి, నేను అడుగుతాను, మీరు మాట్లాడు, అది ఒక్కలొక్కలు అవుతుంది. ప్రత్యక్ష జ్ఞానము. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అసంపూర్ణమైనది ప్రభుజీ, మన ఇంద్రియాలు అసమగ్రాలు కాబట్టి. హరే కృష్ణ. సో ఓకే మాతాజీ. సూర్యప్రకాశ్ ప్రభు. అంతే మాతాజీ. మన ఇంద్రియాలు అసగ్రహాలు కాబట్టి ఇది అసంపూర్ణ జ్ఞానము భౌతిక జ్ఞానం. ఓకే. భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మనం ప్రత్యక్షంగా అంటే మన ఇంద్రియాలు అన్నవి శాశ్వతంగా ఉండే కాదు కాబట్టి ప్రభుజీ, ఈ దేహం ఉన్నంత వరకే కాబట్టి ఇది ప్రత్యక్షం అనేది శాశ్వతంగా జ్ఞానం అంటే సౌండ్ వేరే వస్తుంది. సరళాదేవి మాతాజీ. అదే ప్రభుజీ, మాతాజీ వాళ్ళు చెప్పిందే ప్రభుజీ, ప్రత్యక్షంగా. ఓకే ఓకే. హరే కృష్ణ. సరే మాత. సో మరి మనకు అనిపిస్తూ ఉంటుంది, మనమే చూస్తున్నాం కదా, మన కళ్ళతో మనం చూస్తున్నాము, మన ముక్కుతో మనం చూస్తూ వాసన పీలుస్తూ ఉన్నాము, నాలుకతో రుచులు చూస్తూ ఉన్నాము. కానీ ఈ భౌతికమైనటువంటి ఇంద్రియాలు మాయకు లోబడి పనిచేసేటువంటి. ఒక్కోసారి మనం ఉదాహరణకి సైన్స్ లో చెప్తుంటాం, పిల్లలు నీటిలో ఒక గ్లాసులో నీళ్ళు తీసుకొని కట్టే అందులో వేస్తే అది వంగినట్లుగా కనిపిస్తూ ఉంటుంది, మనం చూస్తే అది వంగినట్లు కనిపిస్తూ ఉంటుంది, కానీ వాస్తవానికి అది స్ట్రైట్ గానే ఉండేటువంటిది. పిల్లలకి అర్థమయ్యేటట్లుగా చెప్తూ ఉంటాం సైన్స్ లో కదా. సో అలాగే ఒక్కోసారి మనకు జలుబు చేసింది అనుకోండి, మన ముక్కు పిలిచే వాసన మనకేం తెలియదు, ఎంతో గుమ్మగుమ్మలైనటువంటి వాసనలు ఉన్నప్పటికీ కూడా మనం ఏం చూడలేము. సో కాబట్టి మన ఇంద్రియాలు ఇచ్చేటువంటి కొన్నిసార్లు కరెక్టే అనిపించవచ్చు, కొన్నిసార్లు తప్పులు సూచిస్తూ ఉంటాయి. కారణం ఏంటంటే ఈ భౌతిక ఇంద్రియాలు మాయకు లోబడి పనిచేసేవి కనుక అంటే ఇక్కడ అసంపూర్ణమైనటువంటి జ్ఞానంగా ఇది చెప్పబడుతూ ఉంటుంది. ఇక శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా మరొక జ్ఞానము ఏంటంటే ఇక్కడ ఆ ప్రామాణికుల నుండి గ్రహించినటువంటి జ్ఞానము. అంటే ఇక్కడ దీన్నే సంస్కృత పదాలలో శబ్ద ప్రమాణము అని కూడా చెప్తూ ఉంటుంటారు. అంటే మనకి వేదాంతం అత్యంతమైనటువంటి విశ్వసనీయమైనటువంటి జ్ఞానం మూలంగా వేదాలు మనకి అవి అపౌరుషయాలు కనుక ఇక్కడ మరి ఆ భగవంతుని ద్వారానే ఇవ్వబడినట్టు కనుక ఇవి ఇక్కడ ఈ శబ్ద ప్రమాణము అనేటువంటిది అంటే ప్రామాణికుల నుండి పొందేటువంటి జ్ఞానము. అంటే ఇది ఆత్మ సాక్షాత్కారాన్ని పొందినటువంటి మహనీయులు, మరి గురువులు, అలాగే శాస్త్రాలు, వేద వాజ్మయం, శాస్త్రమే ప్రామాణికం, శాస్త్రాలు చెప్పినటువంటి జ్ఞానము. సో ఇది మన ఇంద్రియాలకు అందరి సత్యాలను కూడా చాలా స్పష్టంగా తెలియచేసేటువంటి జ్ఞానం. మరి ఏంటి మూలాలు మనకి ప్రామాణికుల నుండి పొందేటటువంటి వేదాలు, ఉపనిషత్తులు, భగవద్గీత, శ్రీమద్ భాగవతం. ఇది అపౌరుషేయం అంటే మానవ రచన కాదు. ఇక్కడ వ్యాసుడు రచించాడు కదా అంటే వ్యాసుడు భగవంతుని యొక్క శక్తి ఆవశ్యమైన అది భగవంతుడు ఇచ్చినటువంటి అంశాలను గ్రంథీకరించాడు, అంతేకాని తానేదో రాసి చెప్పినటువంటిది కాదు వ్యాసుడు. సో అది గుర్తుపెట్టుకోవాలి. ముఖ్యంగా అందరూ మనం వాదించవచ్చు, ఏంది మరి మీరు చెప్తారు భగవద్గీత భాగవతము వ్యాసుడే కదా రాసింది అంటే వ్యాసుడు తన ఆలోచన కాదు, అది భగవద్ దర్శనం వల్ల భగవంతుడు ఇచ్చినటువంటి అంశాలను
అతడు ఆత్మానుభూతి పొంది ఆ పరంపరలో అతడు పొందినటువంటి జ్ఞానాన్ని గురు శిష్య పరంపరలో పొందినటువంటిది ఇచ్చినటువంటిది. సో ఎందుకంటే ఆత్మ సాక్షాత్కారానికి హరే కృష్ణ, ఈ ప్రణామాలు ఇవన్నీ తర్వాత చేసుకోవచ్చు మాత్రం. ఈ స్క్రోల్ అవుతూ ఉంటే డిస్టర్బెన్స్ అవుతూ ఉంటుంది. క్లాస్ స్టార్ట్ అయిన తర్వాత అవన్నీ చేయకండి దయచేసి. హరే కృష్ణ. సో ఇక్కడ మరి ఆచార్యుడు సాక్షాత్కార జ్ఞానాన్ని గురువు ఇక్కడ ద్వారా మనకి ఇచ్చేటువంటిది. అందుకే భగవద్గీతలో కూడా ప్రామాణికంగా విద్యా వినయ సంపన్నే ఆ తద్విద్ది ప్రణిపాతేన అనేటువంటి వాటిలో మనకి ఆ వినయంతో ప్రశ్నిస్తూ సేవ చేస్తూ మనము గురువు ద్వారా పొందేటువంటి జ్ఞానం. ఇది కూడా ముఖ్యంగా గురు శిష్య పరంపరలో ఉన్నటువంటి వారి ద్వారా పొందినటువంటి యోగ్యులైనటువంటి ఆధ్యాత్మిక ఆచార్యుల నుండి పొందేటువంటి జ్ఞానంగా చెప్తూ ఉంటుంటారు. అది మాత్రమే ప్రామాణికంగా తీస్తాం ప్రామాణికుల నుండి. అలాగే ఇంకా మనకి ఇంద్రియాతీత జ్ఞానము. సో అంటే ఇంద్రియాలకు అతీతంగా ఉండేటువంటి జ్ఞానాన్ని అతీంద్రియ శక్తులు అంటారు కదా, అతీంద్రియ జ్ఞానం ఇది. సో ఇది కూడా శాస్త్రాల ద్వారా తెలిసేటువంటిది, గురువుల ద్వారా తెలిసేటువంటిది, కొన్నిసార్లు తర్కం ద్వారా తెలిసేటువంటిది. ఏంటి మరి ఇది అంటే ఆత్మ, ఉదాహరణకి చేసుకుంటే ఆత్మ ఉన్నది అని తెలుసుకోవడము, కర్మఫలాలను అనుభవించడము జరుగుతుంది అని చెప్పేది. ఇవి కళ్ళతో చూడలేము, కానీ శాస్త్రాలు ప్రామాణికంగా ఉండేటువంటి, శాస్త్ర ప్రామాణ్యం ద్వారా గ్రహించేటువంటిది. అలాగే దివ్య జ్ఞానము అనేటువంటిది భగవద్గీత జ్ఞానం. అది అంటే భగవంతుని కృప వల్ల, భగవంతుని యొక్క అనుగ్రహం ద్వారా పొందగలిగేటువంటి జ్ఞానము దివ్య జ్ఞానము. ఈ దివ్య జ్ఞానానికి మూలము మనకి ఏ సాంప్రదాయం ఉన్నా 4 సాంప్రదాయాలు ఉన్నవి. బ్రహ్మ సాంప్రదాయము, రుద్ర సాంప్రదాయము, లక్ష్మీ సాంప్రదాయము, కుమార సాంప్రదాయము ఏదైతే ఉందో అవన్నీ కూడా మూలము శ్రీకృష్ణుడు. సో కాబట్టి దివ్య జ్ఞానానికి మూలము శ్రీకృష్ణ భగవానులు. ఇది మాయకు అతీతమైనటువంటిది. ఎందుకంటే సాక్షాత్తు భగవంతుడి ద్వారా స్వయంగా భగవంతుడే బోధిస్తూ ఉన్నటువంటి జ్ఞానము. ఇది అంతర్గతంగా, అందుకనే భగవద్గీత 10వ అధ్యాయంలో చెప్తారు, హృదయాలలో జ్ఞాన జ్యోతిని వెలిగించేటువంటి జ్ఞానము దివ్య జ్ఞానం. సో అదే మనకి భగవద్గీత 10వ అధ్యాయంలోని 10వ శ్లోకంలో చెప్పబడుతుంది కదా, దదామి బుద్ధి యోగంతం అంటూ చెప్తారు. సో ఇక ఆధ్యాత్మిక జ్ఞానము ఏంటంటే ఇది ఆత్మ, పరమాత్మ, జీవ లక్ష్యమును గురించి. ఏంటి అది అంటే నేను శరీరం కాదు, ఆత్మను. మరి భగవంతుడు ఎవరు అనేటువంటి తెలుసుకోవడము, జీవుని స్వరూపం ఏమిటి, మరి ఆ భగవంతునికి జీవుడికి ఉండేటువంటి సంబంధం ఏమిటి, మోక్ష మార్గము ఏమిటి, ఇవన్నీ తెలుసుకునేటువంటి ఆ జ్ఞానమే ఆధ్యాత్మిక జ్ఞానము. దీని యొక్క లక్ష్యము బంధన విమోచనం, మోక్షం అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా మరి ఆర్జిత జ్ఞానము వివిధ స్థాయిలలో నెలకొని ఉంటుంది అనేటువంటిది చెప్తున్నారు. సో ఇక్కడ ధ్రువుడు ఈ ఆధ్యాత్మిక జ్ఞానంలో నెలకొన్నటువంటి సో ఆ భౌతిక భావనాయుతమగు జీవన స్థితి నుండి ముక్తులైనటువంటి కారణంగా ధ్రువుడు ఆధ్యాత్మిక జ్ఞానంలో నెలకొని పూర్ణ చంద్రుని వలె దేదీప్యమానంగా నున్న దివ్య విమానము రావడాన్ని అతడు ప్రత్యక్షంగా, అంటే ఇక్కడ పరోక్ష జ్ఞాన పద్ధతిలో సాధ్యం కానటువంటిది ఇది. మరి ఆ ప్రత్యక్ష పరోక్ష జ్ఞానాల్లో సాధ్యం కానటువంటి ఇది దివ్య జ్ఞానము ద్వారా, అంటే ఆధ్యాత్మిక జ్ఞానము మరి భగవంతుని అనుగ్రహం ద్వారా ఇది అతడు ఆ స్థితికి చేరుకొని దానిని దర్శించగలిగినటువంటిది. సో మరికొంత వివరణలు తదుపరి శ్లోకాలలో చూద్దాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి ఇచ్చారు. సో ఇది ఈరోజు శ్రీమద్ భాగవతంలోని
ఆ ధ్రువుడి యొక్క భగవద్ గమనము ప్రారంభమైనటువంటి స్థితి ఈరోజు ఈ శ్లోకంలో ఉన్నది.